耶穌對厥學生講： 搣人行壞路个事情定著會有，但係無好日帶人行壞路个人。過好這隻人厥頸巾拿來䌈去大石頭項，過仔做下瀉落大海肚，毋愛該下佢帶壞一隻裡兜無麼个有信心个人。你愛小心，係講若共下人做罪，你愛罵佢；係講佢後悔，你愛原諒佢。煩勞佢做毋著對你一日到七輪，過仔七輪七輪佢也倒轉來對你講：「𠊎後悔。」你愛原諒佢。 過後，該12隻耶穌个學生都對耶穌講： 「主啊，還加分𠊎兜儕信心啊！」 耶穌應佢兜儕： 「係講你兜儕有信心像菜種恁大一子，你都曉對這大阿拉樹講：『挷脫來你自家，㧯種落大海肚。』這阿拉樹都會聽你講。打你兜儕這位恁多人，係講若傭人去耙泥種作轉，也係牽綿羊轉，無可能你兜儕會對佢講：『來，放遽坐等來食飯。』定著你兜儕會還對若傭人講：『擼起若衫袖來，搣片分𠊎食个東西。等𠊎食飽仔，你正好食。』煩勞若傭人有做就攏總你喊佢做个成事仔，你有感謝佢無？定著無。就係像恁樣，係講你兜儕做好攏總上帝喊你做个成事仔，你兜儕都愛恁樣講：『𠊎兜儕本等無用處个傭人，𠊎兜儕做𠊎兜儕應該做个。』 耶穌愛去耶路撒冷个之時，佢都打撒瑪利亞㧯加利利亞个地方過。在半路，耶穌去到一隻細地方，在該位有10隻發大痼个人來遇耶穌。佢兜儕企等遠遠，過仔嘶到恁響，佢兜儕講： 「耶穌，先生，罪過𠊎兜儕！」 耶穌都望佢兜儕，㧯講： 「你兜儕去，分耶和華教个阿頭看你兜儕个本身。」 過後佢兜儕都去，還半路行行等个時節，佢兜儕个大痼病都好咧，佢兜儕个本身也變清淨咧。打該10隻人頂醫好个，有一隻看到厥病好咧，佢都倒轉去遇耶穌，過仔用恁響个聲緊感謝上帝。佢跪下去在耶穌个腳下，恁感謝耶穌。這隻人就係撒瑪利亞人，佢毋係耶和華人。過後，耶穌都講： 「該10隻人攏總都分𠊎醫好咧，該九隻人係去哪位咧？做麼單淨這隻撒瑪利亞人个子倒轉來感謝上帝咧？」 過後，耶穌對這隻撒瑪利亞人講： 「企起來，你轉去，若信心救到你咧。」